寫信个，𠊎寫信分𠊎親。恁久無寫信分𠊎親。還有人吂睡目啊？𠊎睡目項，睡目項食飯飯。食飯飯，就係𠊎叫買酒，你飯拿出來食啊，無食食啊講。𠊎毋像佢兜儕，細細就在屋下，像到往擺𠊎還細該下，𠊎就係跈人家。這條歌𠊎唱出去，係恁好个意思。成下人生到翹分人來嚇煞，就係分人來不知。做人毋好懶尸，懶尸無好日子。𠊎緊想，緊係想。到賣吾命誰會恁樣？一條痛苦放在心上，就愛對萬人講。一條痛苦放在心上，毋知愛對麼人講。Lungko lakoan kam bahas operasi tunjukkan, tunjukkan mai. Lungko, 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 mun你habis operasi, dokter就kasih咩？Kasih surat ha, surat, oh, surat mo lungko. 天立王坐地个，地立立麻花。Ya, ya, kawan. 天立王坐地，地立立麻花，樣形啊。啦啦啦啦啦啦啦。啦啦啦啦啦啦。𠊎毋像你兜儕，細細就在屋下，係講到𠊎還細該下，𠊎就係跈人家。Tugas dan wewenang seorang advokat memberikan bantuan hukum pada para tersangka atau terdakwa. Memberikan bantuan mengadakan konsultasi dan penyeluruhan hukum, memberi jasa layanan tugas, tugas pengacara. Nah, ini tugas pengacara FB persidangan merupakan jadi pengacara sistem hukum dan klarifikasi definisi ilmu hukum. 搞笑哦。一緊痛苦放在心裡。這擺無落水，無麼會有雞个，盡多雞叫，但這擺雞叮叮鏘鏘，叮叮鏘鏘个雞，你愛雞叫囉，用个聲。這你愛用个電筒照，你知幾大啊？恁大隻个啦。這聲，你耳空頭還爆咧喏，耳空頭咧喏，還來忒啦。𠊎緊想，也緊係想。做麼今晡日𠊎會變恁樣？一根一條痛苦放在心裡。哎，走了。你講哪裡的？哪裡啦，哪裡啦？該無fit个放个嘛，到天光。𠊎叫無fit啦。放天光無，再送落來呢。啊，空空笑笑个呢。龍哥，買幾擺，Angel在旁，會block𠊎，𠊎無愛幾擺啦，佢咧。對。你有沒？你，佢block你乜好了，恁樣。該買，佢有个買變。該像該Tampalak block𠊎樣，𠊎該自家了半天。該乜kan，佢有一隻客咯，樣啦。有錢，乜anggap乜，哦，mungkin kemungkinan dari一開，上下，dari一開dasar樣啦，佢个dasar，哦，mungkin自家家己無一隻乜有喊到這个jodoh啦，jodoh，死乜交番朋友jodoh。交朋友有啊，有jodoh啦。Jodoh啦，意思講到，有隻姻緣，有緣分个話，講。無就个毋曉啊。因為在這世界話，在這世界話，毋係講見人曉合到自家，毋係自家就个毋係講見人合到這个樣形。你乜好了樣形啦。Jadi無忒分來去夾到來想佢个樣形啦。哎，坐飛機了，我講。你無看𠊎樣，𠊎係乜像做兵个，𠊎會坐飛機了，來戰機了。煞輪忒啊。陳雲輝。該通無費啦。該位還有用核。該位在啊，沙洲嘴啊。呀，毋分佢爸个咩打死。這个死無轉个屋下了啊。你个通無費，妹仔。一隻妹仔，第二隻又妹仔哇，tapi第三隻又妹仔哇，第四隻倈仔啊。兩萬初無費，兩隻就追啊，佢再去轉咯。Jadi該兩趟無費，都空車啊，mati佢儕騎車去哇，無問題个。分當過牛鞭啊。Awak be, awak be. Dulu ja, dulu ja. Ni sehu. 你想到，啊，所以這下也不頭用多多車過咧，先有變嘛。啊，你變，你去，一奶水水跳啊，咩个巴塱个水，這下个社會哇，毋像往擺了。呀，妹仔15、16歲，啊，就醉啊，巴塱个草个水啊，你無搣落去啊，你無去搞佢啊，敢定你打咩个嘛？這人惡會死。往擺人搞番婆， Selalu定个咩哦？个番婆selalu定个老公打。這下，又兜分个番婆打到親走啊！都打這下，往擺个人能打番婆，這下都打。愛ampun啊，biasa。盡多人上下，該人看變。往擺个先看變。往擺，往擺。往擺無想。往下無想。啥人，這下慢，慢了，佢慢了啊，慢過忒了啊。麼个都毋會念好像。啥人真係經過搞，就已經過了啊，所以樣吐就輸。想已經來，無隻个好處樣。你見到恁多事情，本就過下去哦。還講來驚死樣噻。𠊎睡兩輪目一日啊，當朝下，當朝下，搣好架車，無洗涼，去睡目，睡目，該人家喊𠊎，佢講，頭先自家講个，該人也死啦，又共佢拆，拆了拆了，無本事搣咯，無本事搣，因為到該東西壞忒，該東西壞忒，該洗涼，洗涼食下飯，食下飯又睡目，睡裡行行，就行來無睡嘛，無收，該時都難講哦。啊，聽到唱歌啊？該車喊到正大喊貓啊！Jadi佢該大路脣該兜，你撞到隻無佛，撞到隻無佛，該今日無落水，驚知係該兜死命頭下个空个，知係該石鼓來个空个。Jadi今日又落一滴水啦，佢就走出來驚驚驚驚啦。你講電筒个走去恁大，恁大滴啊！打分人家攝牙空，攝毋命啊！這係天界啊！毋係天界喎，係講天界係大菜喎，硬邦界啊！𠊎送啊，無fit咧。送轉你煞來放，過好，佢穩煞放咯，無通个。𠊎啊送轉你煞來放，該CCTV敢做到。啊。啦啦啦啦啦。這種車來本事正啊！該古當都愛問𠊎條年齡太太喲。正个正个正个Satria車。被拆超。這Satria車係恁無搣咯。啦啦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 。啦。Hidup adalah perjalanan. Hidup adalah perjalanan. Nikmatilah setiap langkahnya. Kesuksesan dimulai dari keputusan untuk mencoba. Kegagalan adalah pelajaran berharga, membawa kita menuju kesuksesan. Percaya pada potensi diri sendiri啊。這兩萬講到吼。意思講到能夠在這一條相同个路線來樣呢，perjalanan。你自家啊，愛menikmati，係講愛menikmati佢个好壞，自家啊，愛syukuri啊，樣啦，syukuri啦。因為到步步啦，步步踏出个腳步啊，能夠啊，有佢个好處樣啦。因為你意思講，因為曉行啊，曉行。先，自家都愛能，愛能，愛能，能就愛berani啊，能就講berani樣啦。敢離開腳步啊，个risiko啊。該哪試，試係該經過啊。這个經過裡个話，自家經過裡了，啊，該都係你个經驗哦，樣。經驗啊，用鐳去買毋到。啊，無人用鐳去買，買到經驗个，買到个，買毋到个。鐳買毋到經驗，鐳買毋到時間。能夠自家話會相信自家單儕。有東風話，佢會轉西風个。有西風，佢就會轉南風个。有南風，佢也係會吹轉北風个。恁多人用提倡佢啊，番婆人、妹仔、細妹仔子、細母娘子。就恁樣，𠊎敢講幾多儕無？你知無？因為咯，因為該自家話過去个事情樣，有 Mana-mana ko. You pede lungko, you pergi ke mana-mana ko. You pede maksudnya. 你無鐳，you看係lungko。買了嗎？有鐳pergi orang無無愁。有鐳pergi orang main龍虎，哦，有鐳pergi main。有鐳無鐳，有看係lungko。You pergi ke mana-mana ko, you 無咯nah, pede lah, pede oh. Percaya diri ya, ha. You percaya diri. 𠊎無做啊，𠊎差日last，忒last。Last幾分日𠊎樣，佢个睡目𠊎就濕濕啊啦，就問袂兩分痛，就樣濕濕啦。Last个忒last到，𠊎看這時，𠊎看無咪agak樣花花哦。該有大哦。等下，差不多真該隻，該隻阿姊啦，佢上該細粒，該假粒啊。啊，像佢講會都有理个人咯。該人嘛，你來一隻人呢，這dari啥，dari个口話樣个。每間人嘛，講話啦，講話啦，這講哦，講哦，樣形咩哦？像佢講話吧，講哦，有隻道理个樣。叫啥說佢阿姆啊？叫啥說佢阿姆？啊，樣个人𠊎過尊重佢个樣啦。像佢講个，會有個錯，毋會salah。麼儕食飯，麼儕飽樣啊。佢講麼儕食飯嘛，麼儕飽樣个意思啊。該意思話，麼儕做个好，佢得个果啦，佢得个果，佢得个報樣。麼儕做个壞，佢做个錯。愛佢家樣曉知，佢家擔，佢家定啊。Lina itu orangnya galak lungko, dia bicara apa adanya。這些差毋多一隻ketegasan嘛，佢有隻prinsip啦。Prinsip講麼个？志氣啊，有隻志氣个人啊。像𠊎朋友个朋友kan，佢kan selalu講起一隻人家个壞處樣啊，過去个壞處樣啊。哎呀，𠊎有聽，𠊎有聽，叫啥有得𠊎爽。Jadi， Jadi這恁樣啊。Jadi，所以佢講到个啦，啊，這就含到一隻意思講到，這个penghakiman tentang這个人个kesalahan恁樣啦，這个有个分明。Cuman𠊎知道，tidak seharusnya𠊎都愛來ladeni个樣啦，karena𠊎kan知个樣啦。𠊎知佢吂講出來話啊，𠊎 tentunya 知吧，佢係講到尾去个樣啦。啊，這个含無時代含無，佢講tentang時代樣啦。時代都意思講到，dari tingkah laku dan juga 一隻 perbuatan 恁樣。朋友个朋友。Jadi，上下kan，佢本事理到盡多樣。本事理到盡多，這世界本事理就。能夠無用个辦法，好理單儕樣啦，無本事啊，佢無本事。Jadi𠊎吧，愛𠊎時間來講个前5年前个啦，啊，該差毋多一個經驗kan，一個經驗自家會學到啊，愛dari自家經過樣。該人會毋曉maju-maju啦。會恁做立了龍哥，𠊎睡目恁好啊。成個佢毋好，𠊎毋係講，自家毋係講成個人，tapi dari佢个wawasan嘛，自家嘛。所以該本事ukur个樣啦。佢乜講佢自家單儕最強、最著、最好、最number one个，最nomor satu个。像這个有个無忒分到講人。這忒分到講人，恁樣有無？意思講到老自家毋甘願，自家menceritakan tentang一隻人个keburukan，係老自家分佢隻panggung恁樣个啦。Panggung个啦。所以講𠊎上來講个，毋需要哪講啦，毋會講。Kecuali佢講起上下，係講這裡底跟他們都分自家理解。這係喊到一個，你有个一個panggung，這panggung都分自家來尋一個意見个樣形啦。尋一個意見，尋一個，這個titik temu啦，尋一個這個titik temu，尋一個這個titik terang个樣形啦。Tapi sebenarnya生有兜人，佢知佢錯啦，佢知佢錯，佢乜正經係錯。Malahan dia，佢講人錯了樣。Jadi，該種人嘛，自家無該去恁多，講恁多樣啊。你該講多佢咩？等佢冷，你時間啊。所以往擺人講，真人啊，毋能夠佮瓦人講話啊。真人佮瓦人講話啊，毋能夠好佮真人存在个。田螺呢？田螺佢有食个，有食个呢，佢吐个呢，佢吐个呢哇，吐佢毋知啊，佢毋知佢个該日子啊，佢毋知，佢吐了，吐了啦，佢毋知佢自家了喲。佢話曉知著人了喲，佢曉知著人，佢曉知著別人了啦，佢毋知佢自家了喲。佢毋知佢自家个事物啊，udah穿空哦，穿空，udah生流體个樣。你看該田螺，你看，你哪會amati該田螺？你哪會mengamati个樣呢？你看該田螺如何？佢曉理該嘴个樣呢。佢理佢个嘴巴，佢盡係理哦，理人去啦。理到死，人家个殼啊，無忒佢還毋知个。田螺你都敢知个啦哈。該雞，啊，你雞你做到還難燙啊？你這雞你做到都還難燙啊？都擺𠊎講你雞你做到難燙，講，你知你雞幾大啊？叫啥个大隻啊？該大隻最大係仰大啦？係前有2000公尺人哈，2000公尺人就恁大隻恁大隻啊！你到這下已經該歇穩20年好哩啦。該最大先大哦，該雞大五尺哦。過了啊，你這个人話坐到啊，佢敢打鼓車。Jadi tidak menutup一個kemungkinan樣啦。係照𠊎來mengamati樣啦。走𠊎來mengamati，點係看到該个大个飛去了。然後這東西會punah了啊，佢會punah忒，因為到這，像啥kan tanam，tanam kan，先來噴藥水啊，噴藥水，佢都噴這兜肥，這兜草蜢kan顛倒，這草蜢kan食這兜無花蕊个啦，佢食這無花蕊，jadi分自家噴落該藥水kan。Jadi佢kan渴，渴佢跌下去，佢跌下去，分該雞食啊樣啦，分雞食，jadi該雞juga恁多食樣。該係摎一個keracunan massal樣个。Keracunan massal啊，滿海雞大大隻个死去樣。Jadi佢賰來吧，佢賰來吧，這下吧，佢咬大了，大五尺了樣，該人作了樣。人作了。佢電腦裡肚吐了樣，電腦吐啊。你無自家，該一年噴該藥水啊，也噴幾多輪。你𠊎潑該南个該清水，你無計。Jadi這儕lingkungan吧，佢有啊，往擺公主打樣呢，公主打个雞。Mungkin今日變啊，把今變賰到1000了樣啊，該9000嘛，死去了樣，有，電有tapi無多了樣。變出來kerdil-kerdil个啦，kerdil-kerdil个。佢有分，佢有分啊，佢有分啊，都分下，tapi今日恁多了。Jadi佢過一年，一年過一年，一年過一年，哇，佢今日哦。該bangsa啊，也死去哦。該bangsa佢kan，這dari這兜自家打藥水啊，打藥水，打這兜農民草蜢跌下去，該bangsa佢食佢，該bangsa乜死。該个busin嘛，因為到該草蜢busin嘛，有racun哦，樣啊。像你个阿班都講，个Tampalak都講，佢講知啊。Apalagi个輝哥都講，哼，佢講知。啦啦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 。啊，像該山椒醬。想到𠊎往下，𠊎細細跈人家。分人家不知也來拍殺，怒到目汁流等下。𠊎毋像你兜儕，細細就在屋下。𠊎上來會心想，像樣食酒食驚死去个，恁樣咧山椒啊，tapi，嗱。醬山椒子。這山椒真貴。過千。該鋪佢上我分190零千一個咯。你買半噸嘛，才三四粒樣。會笑死啊！你上190零千分200千，買一半噸山椒啊！𠊎就來醃過吧，醃毋辣哦。該時候係，該petani juga，petani juga，恁富翁無夠。有兜biasa佢種菜，種菜人啊，到佢等到該菜上架一下啦，啊，這个時候啊，該時候自家講該个，該麼个，該个東風啊啦，佢吹轉西風哦樣啊，啊，西風，佢會吹轉南風樣。啥南風嘛？可能佢會啥啊，佢會吹轉北風啊，吹來吹去，吹來吹去。該人這樣。Jadi jangan terlalu khawatir tentang hari ini。你莫愁到今日咧，因為今日話自家還會，係講還有該樣形个日子分自家來過，自家還會過个韶早，jadi莫愁今日咧。今日就講毋需要愁韶早个。兩班無愁佢講，韶早，韶早自家來做个樣，韶早自家來做个。啊，像啊，今日，因為自家今日話還值得韶早是。像該人家講韶早啊，講韶早，韶早恁樣。因為𠊎話，哪來，係講，來transparansi來交流啊。自家想到啊，你兩班係需要講到韶早去樣啦。啥人敢親像rencana樣，佢tapi佢毋知韶早个日子樣。韶早日子佢生死咧啊。韶早咧，可能問到韶早生死啦。老該隻，講該biasa𠊎去該bengkel个咧，佢恁時有講个名吼，佢就講，本來𠊎開頭起起埔頭rintis一間bengkel，開頭起起berdikari个樣來講啦。Jadi認識到隻朋友，正車頭个人，叫細𠊎去，細𠊎去時，用攏用，叫頭車會拉屎噴了，兩个鏟个車頭用。叫𠊎鏟个車頭，佢搣个白搣臭，分下，過了愛噴臭樣，愛噴臭，愛个車橋咧分搣好來个。Jadi佢敢介紹分𠊎，介紹分𠊎時，𠊎講好，𠊎講，該人會啦，講該人在个kampung啥，哦，𠊎講。佢講，你望佢等个kopi鐳哦。𠊎講，自從自家來往擺到今，往擺到今，𠊎講，jadi算落自家敢分10年个人咯，𠊎講。你落到分𠊎一趟車係講叫ukuran 10條个車，𠊎講。𠊎識有無分你望？你敢毋敢講啊？講啊？毋識係哦。三無上10條个車了，𠊎領到啊。𠊎分你分到會少無？講毋會。啊，jadi這𠊎講你聽，𠊎講kawan。了啊，你先問你車頭問好來，自家吂好講夾混雜个樣，吂好講夾垃圾，你先做好來。你做好了啦，自家吂好講夾个depannya，夾个depannya吧，吂知自家食到無个鐳樣。人係memang人了，人了佢都樣啊，人家節節高樣啊，該多就該多樣啊。Tetapi成下咧，人manusia mempunyai一切kehendak的，Tuhan mempunyai juga rencana樣。該rencana你會受造喊自家轉無？你會受造你會知這个日子無？你兩萬過無樣啦。Jadi，講該3日你都轉來講，該人跟你係佢kampung都出了樣啦。𠊎3日倒轉去，吂你佢哪講佢會館放等啊？講𠊎講𠊎會啦，開个bengkel來，該這个姐妹來呢，該開毋知好多年咯。恁在个貨，𠊎笑佢才大𠊎有，佢得4歲5歲樣啦。佢搭錢強強下頭人，恁mandiri个人，錢mandiri，你教叫炸飯婆。意思講佢mandiri了，問題咯。佢話毋係多講，佢毋係多求人，segala-gala sesuatu吧，佢單單做。佢開个bengkel，佢開个bengkel樣，該下个PS車頭，佢樣開berhenti在下。Tapi這貨係敢做，該完全，對餓死人个喲。像因為世界上無餓死人，就會有餓死人咯。了，本自家會講餓死人个話，佢話上來堆樣啊，上來堆，堆來做來拚，狂拚啊。Jadi，毋知得時間兩班來休息樣，毋知得到這个時間兩班來食飯樣啦。Jadi，這𠊎笑這樣形个kejadian，佢kan恁少兩班，佢敢做幾日無食飯个嘛？敢做幾日啊？叫佢餓乾了去咯。𠊎無樣做，个話，這好做，做一段時間，自家食飯。一段時間嘛，自家話愛伸下骨來，stabilkan自家本身，正來翻做。該人命啊，毋做得對咧鐳命。人嘛，毋曉對，人命啊，毋曉對咧鐳命。你想愛賺到啊，一下賺到啊，愛做起有个，毋係分人看衰个樣啦。假使人有一天意，人有一天意，佢曉得到該種係，樣形个事情个樣啦。Jadi，啥這講佢聽，啊，因為係講𠊎人用意意嘻嘻个人來，啊，意行開來个。你毋係講你兜嘴在𠊎面前你聽个，毋係講，𠊎你好。這个知得要看到點鐘，這个做事有个，做事有个，要點鐘你來看，看到都分自家食飯啊，11點半你咪食飯了。該5點、3點半、5點，都時機做，都時機咪食飯了。都時機了，過宮，過宮了。該人吧無想食了。該麼意思呢？你恁強做，你會肥會瘦無用个。Jadi你笑人餓乾咯，你笑人餓乾，memang你有樣个kemampuan，有樣个kemampuan好去餓。Tapi你kan毋知，在你个心肚个裡吧，分你受落隻病了。佢話mungkin話佢愛該搞笑樣啦。你kan吂試著樣啦，像𠊎樣kan，𠊎係知吧，𠊎知。Untuk食這杯酒啊，𠊎都還知个resiko係麼个，樣啦。這時又最好untuk來menunjukkan指一條路來分人行，點一盞火來，點一盞火來了，分佢條光線樣，拍條路來分佢過樣。Jadi，佢講，毋會講該兜樣asal pokoknya該3日你到轉來，該3日你到轉來食咯。3日到轉來也吂你去食咯，像該倈个去人叫咯。Hanya apa boy？佢个山口洋人。Jadi上下自家跟六隻logat在lapangan啊，樣啊。𠊎嚇到啊，kawan。Jadi你喊自家人話六隻logat啊，樣啊。自家毋係講，講，cuman𠊎个nada pembicaraan kan上下memang過去，tapi kita sa kapkan自家人話，佢知啊，樣啊。Hanya apa boy啊？細目吂好啊？講你喊佢睡久啊，你來講，家裡別个一作風啊，放火燒个，樣講啦，你係用該搞笑啦，該个來搞笑樣啦。講𠊎爸爸在去會講鬧事樣。𠊎嚇到，𠊎變到去搞笑咯，吂你對對，在會館啦。該人家在去个會館个放下，放下飯再轉山口洋。𠊎牙手啊，𠊎面頭个來片𠊎咯，想到。Jadi上下就想真人生東西，強得袂去，凶得袂去，厲害得袂去樣啦。Sombong得袂去樣啦。時間到啊，切無變啊。你自家愛笑看破啊，𠊎看破就出來傷痛啦。人會酸嘛，天會斷了。人做啊，就天看了。有心好个人啊。啥啊？佢乜無買飯嘛？有買飯嘛？佢毋佢來買。佢來請你食了，又請你做。什麼這貨係恁強个東西啊？佢都真正perintis，這貨真正perintis个人。佢dari本人對走。這隻人都awalnya佢趁个貨，趁个貨，這貨个意思，佢atasan啊，有个蝕啊。蝕个好久个時候有本10年咯，無擺佢跟个趁佢，趁佢个意思講到做時客樣啦，做時客樣，這兩半分，也係六四分這樣子。Jadi你恁多儕人嘛，𠊎識佢識手樣。恁像毋會salah佢搭个block，block啦，車頭个block。那陣山口洋去bubut。那陣山口洋去bubut，bubut好，搭pisang。該話，這兩萬講到，這啥个命呢？命索，人个命索在尾端了呢。佢就係愛經過該條路了，樣講咯。Jadi該車啊，推，bengkel肚啊，bengkel肚啊，你想个？佢整車頭人恁靈活个人，恁靈活个人，該想到無落logika个樣。佢該車推啊，佢推佢，推佢，推佢，tapi吧，該个人啊呢，該人在出頭順个啥樣，苦个呢。該車一推咧，你知道mendadak啊，mendadak用kejut到咧，langsung一下推吧。該頭那把連个出頭咯，分該車尾用夾下啊，扁个頭那。變無打緊嘛，該啲就機鐵釘，連長鐵釘咧，連長鐵釘啊，你斷啊咯，該車用夾啊，夾落去啦，當場死啊，該邊个死到，該邊个死到死。傳下這貨講頭先𠊎講有份死个啦。佢就講，該頭个分明兵乜死了。甚至，不過佢乜做佢个penerus咯。佢做，毋知了半天瓦老到該頭家。但是恁樣个姐幫忙佢咯，个姐幫忙佢買奶嘛，買奶就放緊門个咯。做來做去哇，做盡有生理，做盡有生理，愛鐳無命咧，係無？愛鐳都無命樣啦。你想你天安排了恁好，也無東西，也係想係自家想个邏輯架都樣。想人死吧，恁多个alasan樣，人死了恁多个alasan。像該貨分頭那，該頭那分鐵釘夾扁下來啊，分無甲推到扁下來頭那啦，佢死吧。佢死dikarenakan講到，架車推啦，推，啊，你拉拉人坐到有啲呐，𠊎講咧事實緊呢。Jadi，架車推，分車推到，該頭那吧，分該無甲尾夾扁啊啦，該四輪kubis啊。實際上啊，實際上啊，memang該日子啊，切到該斷了樣。該日子啦，該日數啊，這係過哩一隻日子，食哩一餐飯，係食該兩餐飯，也係食該三餐飯恁樣啦。但有人敢食到餐飯，佢就無法了樣啊。這个dasar，這个dasar alasan佢死到麼東西，哦，分該車推到。係講人了，人無隻alasan佢毋曉死有个。人死就有隻alasan佢正曉死樣个啦。這貨啊，𠊎跟恁樣講，mungkin佢都係佢到高中變隻asam lambung，asam lambung嘛，忒分香，變一隻maag kronis樣，maag kronis。Jadi，哪tahan忒分香過頭咧，變瘋啊，變瘋。人个本身話，人个本身到瘋來講，瘋狂上頭啦，發瘋啥死啊樣。你自家kan恁樣想，padahal咧juga隻天意了樣啊，你个alasan死啦。佢啥講緊睡目睡死啊，睡目睡死啊。像𠊎都講，用心講，ya，berarti kan kok saya pendapat。Berarti个alasan啊，个alasan死啊，个untuk佢个alasan佢會死啦。實緊嘛，memang个天嘛，喊佢轉了，个天喊佢轉了，udah夠了，你食吧，𠊎分你食在這世界上。食有45歲，有50歲，有30歲，有20歲，有10歲，有15歲樣啦。你佢分你在這陽間裡底，佢有話atur好了分你樣啦。Jadi你毋曉哪拍啥，你毋知樣啦。Masa毋識長長命，mungkin每一人kan愛kan。Tapi係𠊎，𠊎都毋識到長長命。麼原因？你食忒分長命啊，該你把變懵懂忒，老忒，懵懂忒，麼東西你毋知你毋曉，變成細火星。Jadi juga毋好話啊，這中等中等樣啦，中等中等个都。中等个kan dalam arti，啊，五六十歲，50零歲，到50零歲，berarti个師傅可能大了樣。啥人kan毋相信，tapi係𠊎kan相信。因為啥𠊎去，因為啥自家去看樣呢？因為也天atur了樣呢。早看佢無壞，無壞忒，無麼東西。毋係講有臭，毋係講有燒冷，毋係講有發冷。該三四歲細伙子啥佢會死啦？三四歲細伙子，看到佢凶梆梆，凶梆梆啊，走上走下，走上走下。佢敢生下死啦？天公又愛吵佢吵毋好死咯。該个天媽分佢才食到4歲樣啊。該日去拿來去，拿去醫院查啊。佢毋係講到無分佢食，毋係講分人打死樣啊。係講有人講毋係講人動眼了樣。Jadi該个dasar，該个dasar alasan死死啊，盡多有兜人講mungkin佢啊，發目睡空，你叫分分人家帶走樣，該毋係，該生生話，該天分佢啊，都該斷了。你毋愛𠊎mengamati，這老个仔樣啊，老个仔樣，像人話這像个仔樣啊。Jadi你種隻仔，該仔話，一日過一日，佢緊高啊，緊高，佢合有緊綠。啊，人kan，人像該仔樹啊，緊高啊，佢合緊綠啊。Jadi kan緊高了。人緊久啊，緊lemah了啊，緊久緊lemah，都緊生白毛了樣了。這个仔緊高，佢緊打子了。佢打出个子，佢打出个子，佢kan喊到還喊無？咪，該仔花蕊啊，仔花蕊，喊無？仔花蕊。Jadi佢還花下哇，佢花子就會跌，佢花子就會跌，佢kan還強度个。佢吹，佢个隻葉啊，包佢葉啊，該仔就有包葉了啊，啊，該仔就有包葉啊，該隻葉包佢葉啊。Jadi佢隻下開，下開啦，開佢咪爆出來，爆出來哇，佢變仔花，變仔花，該仔花又會跌下來，該仔花又跌下來了，該仔花跌，跌啦，啊，又仔花跌手了啦，啊，又都又變仔子啊，變成細仔子，丟丟仔子。仔子咧，叫變个角落仔，係無角落仔呢？角落仔意思用恁大隻啊，恁大隻，叫又變嫩仔咯，變嫩仔，嫩仔變花皮仔，花皮仔又變老仔，佢變來變去啦。Jadi dalam佢个arti樣呢，意思佢仔花跌忒，仔花會跌哇。Jadi這个alam semesta裡底啊。Jadi segala sesuatu tu kembali lagi pada Sang Pencipta樣，pada Sang Pencipta樣啦。佢仔花跌忒，berarti在老屬於老人，老人看人樣啦，看人佢會老態樣，padahal佢毋會退到樣，tapi生生个嘛，佢經過較了樣，佢个ujian啊，ujian係無ujian啊。有兜咩仔子又跌忒，仔子跌忒，有兜翁仔子養啊出咯，毋會搣到麼東西，養啊出，無兩三日啊。吂得死，吂得死講，揇到佢去个世下个日頭，就死咯。啊，就講个角落仔了啊，角落仔意思講个，正生，生落啊，行路都還吂正，佢就會死咯。有嫩仔咯，變嫩仔，嫩仔佢个藥个會跌下來。你看佢泥好好，佢泥條好好，比有一時你看佢靚靚，那有一時佢話放在頭下打，在頭下个底下放等樣，个嫩仔係實在啦，或者吂有肉去啊。你人吂曉侵蝕話，生佢有个會死啊。佢變一隻嫩仔了啊，嫩仔berarti kan像20零歲哦，那呢，ukur人呢20零歲哦。生佢有个會變隻頭下放落，跌下來，有雪啊，老人用有雪啊。生佢變發皮仔，吂得死變老仔，又跌下來啊，有雪。啊，佢最尾咪老仔哦，哈，老仔哦，老仔應該佢个跌下來哦。啊，佢个衰哇，佢个衰哇，有得鬥个跌哇。佢衰哇，人个衰哇，有个係用个。所以佢都係講，有兜人，自家毋曉來membantah啦，毋曉bantah。有人講，莫食酒，酒莫食到恁多，好食，食壞身體，𠊎相信，𠊎真相信，𠊎聽佢講樣个話。Tapi用恁多人有个，恁多人有个係食酒食死个樣。Tapi恁多人有个無食酒，佢就會死。Tapi該貨恁呢評論起來，有那貨都買佢食酒，食到100過歲啊。Apakah佢个dasar係个酒搣佢死，也係煙搣佢死，也係這兜毒搣佢死，也係分人家激死樣，也係分人家放死，也係分人家偷死樣。你mengungkap一個fakta樣，這個尋telusuri樣，這個telusuri。Sesungguhnya吧，人吧頂多一點盡壞樣啊，人啊，頂多一細窟沙子啊，沙子啊，你丟丟窟个沙啦，啊，到了像白糖粒啊，人吧頂多啊。人吧頂多一點盡壞，人頂多一點露水樣。Jadi，自家會樣講話，ketika kalau係講，ketika kalau Tuhan itu berkehendak樣啦。今晡日吧，佢分你長命，今晡日吧，佢曉分你到位去啦。Jadi，人都愛多rasa bersyukur。你感謝咯，rasa bersyukur kan。Bersyukur pada Sang Pencipta dah. Bersyukur pada Sang Maha Kuasa樣. Dan bersyukur pada alam semesta樣。往擺𠊎大伯，佢食酒食就个無相同，𠊎爸就个係樣食啊。其實食，tapi佢也不偷食，𠊎就个係也不偷食。𠊎就个也不偷食，tapi係講人，佢會，係有隻人食酒啊，該都係佢memang，該都分酒偷死个吧？啊，該都𠊎看个，該都真正分酒偷死个吧？會比例个啦。𠊎看个，kalau𠊎看个啦。這個alasan嘛，啊，都好對樣。Jadi自家講到Mareno啊，Mareno啊。Jadi，佢都毋係講有做事樣啦。佢做先頭啊。Jadi，佢个，dari佢个keterangan啊。Dari佢自家个keterangan，做自家毋係講，講个無害个人，tetapi這啊，做一個momen untuk分自家來bahas樣啊。自家毋係mengungkit樣啦。你留一個catatan咯樣啊。叫佢做先頭愛食酒啊，愛食有，个細肚个，吂食飯，吂食飯，吂買東西，吂刷牙，愛先食酒。Jadi這个變一隻酒節啊。佢就走膣、走路、走鬼啊，毋咯啦。該係變走鬼哦，該最凶就變走鬼哦。佢都，啊，該都該含个漫畫都真正分該走搣佢死樣，搣佢死，tapi佢pada个akhirnya，這裡juga个天含佢轉了樣。人kan，這juga个係个alasan嘛，係佢个alasan。Sehingga佢个刺激自家kan毋知，自家毋知佢个刺激，到尾佢會用食酒樣。Apa佢今年食，apa佢有一個佢个kepribadian，佢个kepribadian，佢想毋開个，佢想毋開个啦。Jadi佢juga毋需要來對麼人講啦。Jadi有人kan各樣人，有兜人佢坐那來秘密忒佢，daripada恁樣講出去，jadi佢做啊酒來食恁樣啦。不過該問題个話，mungkin个perjalanan hidup吧，佢做煮到佢樣，佢煮佢啦，一二三四五六七八九十恁樣啦。Jadi一你得到麼，二你得到麼，到第三个話，你乜轉了樣。有兜一，有兜人曉得到10樣啦。Jadi得到10啊，berarti佢食到該2萬零日哦啦。啊，該都還佢得10哦。哎，這邊研究个本簿，个本書啦，來點去看。看佢吧，sebenarnya吧，佢个dari佢个asal usul，佢个asal usul佢來，佢來的。人來kan，人來，人來的，佢都係memang ditanamkan dari一隻benih啦，benih啦。Tapi還有一塊，有一塊的melebihi dari自家來atur个，佢會atur自家个。Jadi，teman講咯吼，佢會atur自家裡个時間樣，atur自家裡時間。你都，teman講咯吼。你到後尾去，行到後尾去。Jadi，你經過啊，你經過，你經過這個路線啦。佢到尾段，到尾段樣啦，你先拿來menjelaskan樣secara這個樣講樣啦，全無落腦啊。Tetapi係講𠊎哪會想，想離開書啊，𠊎本事破出來樣。你無該滴吧，佢个catatan吧，恁對了樣，mungkin自家吧，該penyampaian salah樣，佢个catatan清楚了。佢catatan一定毋會salah。𠊎个讀法，𠊎知，cuma𠊎penyampaian過salah樣啦。Sehingga你有時間聽無麼清楚樣啦，聽無麼分明，sebenarnya𠊎講麼事樣啦。佢話有一塊咧，這個塊，有一塊，這個，這個asal啊，這個asal，一二三四五六七八九十樣啦，像這會寫到一二三四五六七八九十樣啦。佢用這時間啊，佢用這隻時間來分你，分你个生動來經過過這个日子，得這樣个經驗，來歡喜、痛苦、快樂樣啦。有隻愛經過个啦，有个你就半天生，一日過一日，一日過一日來。你驚死，你得到个歡喜，歡喜樣呢？你驚死話得痛苦个樣，該地方佢搣到話盡冷夾哦。可是，這係佢mengataskan呢，這alam semesta了。佢mengataskan這個alam semesta，佢juga有烏有白，佢白个berarti kan天光日了所做了，佢烏个berarti kan緊烏遮，緊烏遮日子。Jadi佢啊个日話，佢死，佢死啦，佢死12隻時辰，12隻時辰，24點鐘樣啦。Jadi佢啊个日話佢係定，定，dia sehari, sehari lewati sehari, sehari lewati sehari sehingga berbulan, berbulan, berbulan-bulan, bertahun dan juga bertahun-tahun樣啦。Jadi佢啊个日話，日子日子咧，行定咧个該隻八個輪啊，該八個輪啊。人自從來出世juga大概來哇。Terbentuknya這個alam semesta又係大概來哇。人出世啦，又係大概來哇。該日話盡多好難度个，係你愛難度啊，你心乜毋分化樣个。人變草蜢，草蜢變農民，人juga會變草蜢哇，你相信無講？人juga會變這兜動物，動物juga會變人恁樣。佢个這隻个隻八個輪呢，講juta bahkan lebih dari kamus 1000 juta啦，跟1000 juta个kamus bahasa Inggris，lebih dari ka。Kalau人愛包手佢啦，佢个寫个字memang毋會多，佢三合四合，三合四合，三合四合。佢種排下啦，tapi佢个定圖啊，佢一下包啦，佢一下包啊，講變幾千miliar啊。佢dari天个地啊，就留个包出來，這八個輪啦。佢个menjelaskan dari人，dari神，dari仙，alam semesta，樣kan。Jadi動物，麼个東西，麼个東西，dari草、樹，你草都還有落，樹都還有落，麼个東西都落手。係講哪樣講呢？自家跟客家人啊，都樣講話，你講到毋曉哪sampai毋曉哪menjelaskan那樣，該會單儕吐个啦。吐一點係了不起來mengartikan這東西樣啊。你係老一個misteri樣啊。係講你合个人，人家來jelaskan分你，一開開開開開開樣啦。𠊎就這兜para ahli哇，還頭那形啊，還頭那形，兩班會這貨做了書人會知，佢會知曉做這隻八個輪个生事。這八個輪在該之後，該這下个每年放2025年，tetapi佢个啲做到吧，27000年啊，該幾多久个，該幾多久个時間。你愛喊這先生人講嘛，自家毋知。嘛你這吧，老一隻，老一隻，老一隻天，天分人家意思講mandat啊。該天分人一隻mandat，mandat dia gitu menjelaskan untuk分佢寫這塊，這塊東西啊，寫這塊東西，成個人樣曉知樣，也喊做nabi樣啊，這個唐人个nabi啦，孔夫子樣啊，老像个孔夫子樣个啦。Jadi佢話分佢一個keterangan啊，sehingga佢正曉寫出來咧，jadi往擺kan用个銅皮卡啊，用个銅皮卡，𠊎福語本是卡啊，berarti佢有隻線手啊，佢有隻線手，佢得隻命令啊樣啊，佢得隻命令，兩班來寫，兩班來卡，兩班來釘。該罪惡了咧，罪惡、積惡，下世、出世、日頭、月光、花，你个花也還有講咯，个花。Jadi佢就用這八個輪个時間來起草佢，來釘佢。Jadi到該個時間嘛，該時間嘛，會用个了，會安排分這個生童哦樣。佢做1點鐘你知啦，我咪問1點鐘我看，佢做1點鐘用个日頭哦，用日頭去做。Jadi佢个把全部把，連人吂做出來啦，人吂做出來，tapi該樹仔先煮到有了樣啊。該樹仔先煮到有，人吂做出來，這下人，這下離開社會啦。人吂做出來，比該樹仔先煮到有了樣。問題佢kan，佢都老屬於一隻orang utusan樣啊。Orang utusan，佢分你這本書，sehingga分你mempelajari、mengerti ya dah。Mengerti，在這世界，在這世界arti kehidupan，佢生童樣啊。𠊎biasa𠊎先錄啊，但你那講，講分人聽，都先無落腦。佢都落隻春樣个啊，佢asal usul啊，都像个隻春樣，像个隻春樣啦。佢都隻春，佢哪terpisah，哪dibagi dua。講到佢變這個，變這天个地下啦。啊，佢个講很話，jadi佢个隻八個輪講出來啦，講出吧，bahkan到這下啦，到這下都，个吂到个時間啊，你2025年个吧？2025年，佢無寫个年份，tapi佢寫个bertahap个啦，bertahap个。Bertahap，這個世界一變麼，一變麼，一變麼樣个啦，還講得會去啊，厲害啊！Berarti个先人啊，也係意思講這個penguasa alam semesta啦，Sang Maha Kuasa樣啦，佢吧sudah memberitahukan這個事情哦樣啊，這個事情在該滴了，這個書樣啊，其實實緊吧，其實緊佢都毋係經書有个哇。用佢毋係經書，tapi佢个kejelasan啊，佢都寫到啊，分你來分明个樣啦，分人來知个樣啦，分你來知，分你來研究，分你來學个樣啦。啊，該啲話叫做了做人个話，所以叫个ganjaran，佢落kitab樣啊，kitab kan經書，tapi佢毋係經書啊，佢就像kitab樣啊。老老人家sejarah kuno个東西樣，恁kuno个，該𠊎像這書啊，這書啊，佢傳下分𠊎伙，講毋知會得中个帶來啊。𠊎聽下看一輪，看一輪該書啊，有个道理根本就毋知會過去了。無人本事接佢一轉啊！你識看過樣書無？𠊎識得到樣形个，得到樣形个，得到樣形个經驗來看个東西啊。因為自家還細，自家毋知啊。那麼還記得，𠊎還記得啊。還記得佢名啊，佢名啊，這火關8歲人，佢死了七輪翻生。𠊎識佢太太。𠊎哪對出來，哪對出來，這個，𠊎接佢轉啊，佢仰咪啊，佢仰像個鋪樣咪咪樣啊，愛佢仰接啊，敢會輸，得人驚。怎麼呢？該唐人呢，該唐人呢，搞頭挷桶買東西，買吉他，買吉他，買銅皮鐵骨，買風扇、風火、鎖鏈鋪，買這兜東方西方伯公，對不對？你買天買地，這兜買天兵天將、地兵地將啊，全部dari該來，該本書來个。Jadi，這係sebenarnya个老講唐人个kitab樣啊。唐人个kitab。這唐人个無个經書，就問佢吧。佢吧本事，自家咧拜伯公个無个經書樣啦。Tapi有人本事做出該樣个東西來。有人本事做出該樣東西。佢希望係人無擺吂有樣形个，吂有樣个極限个時候。佢摎untuk摎cetak應該plat KB樣个啦。Cetak，往擺个2萬零年个事情，你兩萬cetak。該世界樣知兩般形啊，tapi該个書吧，佢會做到2萬零年啊。你也樣麼年，你也麼年方，你也2000零年啊。Tapi該書个會做到2萬零年啊。Berarti這世界吧，pada dahulunya啦，pada dulunya啦。毋知幾多幾多千年，幾多百年，毋知幾多juta年啊啦。Sebelum dari kita, sebelum dari bumi ini, sebelum dari bumi ini, pada該時候啊，有隻kehidupan个樣。吂自家時，該个係講吂自家啊。佢反正轉2025年以上，佢該幾多久哦？Berarti這世界幾多久半輪啊？這世界話幾多久半一輪？佢先27000年終結古語書啊。跟2萬，你也樣2000啊？佢2萬頂啊轉。你該時候啊，該幾萬年啊，berarti好講啦，berapa ratus juta tahun yang lalu樣啦，該个相同啦。所以，berarti吂有人了先有動物。吂有人先有動物啊，sehingga到今晡日咧，該fosil个人个本事尋到咧，該係吂有人个知識後啊。吂有人，人跟打敗來，你先有動物。你動物咧punah走了咧，該係動物punah个時候咧，係係哪講咧？毋知幾多，𠊎想會mungkin 500 juta tahun yang lalu了樣啊。Berarti係講，哪講話？你書吧，berarti吧，一開pusaka。你本27000年終結古語書啊，berarti吧，佢pusaka。係麼个意思係話自家毋知啊？毋知這貨咧，毋知會仙人無？往擺間，該仙人直直分佢，jadi開書吧juga，𠊎毋識看到了，毋識聽到，識見到。你一開keajaiban dunia啦，你還無一開keajaiban dunia，人識燒出分𠊎看，今晡日吧𠊎曉講出來樣。這係有影个嘛，kawan？𠊎係毋係騙个嘛。該話啊，全部愛用這時間來定个。做麼讀這淺淺个啦？𠊎讀這淺淺个啦，毋會深个啦。所以佢兜儕講，出世，出世啦，人跌下車，人門个一下出，佢出世，叫到歡喜，佢命好；佢叫痛苦，佢命毋好。Sebenarnya毋係嘛，佢毋係，做麼个本身个怪結喺度啊？係講dari佢个本書來menjelaskan，佢个對juga。人个人下，跌下車，dari人門个出來，人門咧，吼，包紙个咧，包入包出，經過這pintu啦，經過這門啦。佢出來見這天啊啦，佢話毋係叫痛苦，毋係叫快樂啊，佢叫佢个罪責啊，佢叫佢个dosa樣啊，罪責啊，恁樣過對哇。哎，有麼个你還吂使不吂使？Jadi佢叫佢个罪責啊，jadi𠊎來尋佢个titik temu啦。在這兜經書啊，bahwasanya manusia itu hidup dititipkan dunia ini untuk mengikis自家karma樣啦。Karma berarti kan karma意思講好壞哇，自家帶來樣啦。Berarti dia，你得到个話，berarti dari个底下煮下去，sampai到頂高樣，意思講，底下到頂高啊，一日過一日，一日過一日个啦。佢saling membutuhkan哇，人membutuhkan咧，人membutuhkan這个alam咧哇，人membutuhkan个這个alam，alam membutuhkan自家咧哇，樣个啦。這佢个跌不拖啊出講啊出咧，lebih dari 10.000 juta樣啊，佢个pecahan啊。從个kamus kan hanya kamus bahasa Inggris kan 1 juta，佢把包出來啦，你同意呢kamus ada lebih dari 10.000 juta，佢arti啊。Tapi佢丟丟丟出來東西，佢catatan丟丟丟丟出，佢先從个八家樣啊。Jadi佢都，佢八家，八家出啊，tapi佢八kolon啊，八kolon啊。人生人死，時間、雞、鴨、豬、狗，到這兜花、動物、草，麼个東西都有啊。佢包啊出吧，佢一隻字包啊出吧，mungkin變講百，講百隻arti。Tapi佢隻八家咧，佢每隻sudut，每隻sisi，每隻garis，全部有隻arti吧。Tapi佢个八家咧，你想佢，佢定啊怎樣咧？佢一隻字啊，一本字包出吧，講百隻arti啊。毋用該幾百隻字，幾百隻个字啊，佢包啊出來啦，講juta。Jadi𠊎想到這把真正一個蒙拜通人个kitab，分這複雜咯。這係毋係創生時間啊？這係毋係个當三張，佮孫悟空去取經个嘛？你𠊎看个啦，有影無夠？佢用這點鐘啊，這點鐘聲啊。你經過，你今日咧，佮韶早經過，全部用這時間啊。自家食了酒，又愛用這時間。你看𠊎个live啊，你用這時間來啦。你種个東西用這時間來用个啦。你經過買東西吧，你又用這時間用。啊，這都合無真正，這係𠊎想到啊，這係天做个，毋係人做个。這天咧，老意思講，你分這份命令个樣啊，命令咧melewati Tuhan itu berkuasa melewati manusia樣啊。所以人tolong人咧，berarti个天tolong佢樣啊。个天，人kan毋知，tanpa kita sadari，个天tolong自家，个天嘛，意思講天咧，意思講天主啦吼。太上老君嘛，無可能佢langsung曉下凡，下這陽間裡底來搭救自家，毋曉。你都神仙juga毋曉，佢juga愛借人个身个，借人个身來搭救人个樣啦，佢救了火啊，這佢gerakkan un開東西樣。佢曉你救了火，佢救到這貨，tapi佢愛gerakan該開東西樣，係講無gerakan該開東西吧，這隻吧救毋到樣。啊，係樣形嘛，該天救啊，這還無天救啊講。這恁misteri个東西吧。該讀過書个人个時候，你係讀了唐書个，讀過書个人嘛，belum tentu佢曉pecahkan嘛。這貨𠊎講較大大个啦，用這貨大大啦，佢hanya menjelaskan juga。這件係講，mungkin佢會知手啦，karena佢kan查這書个人。佢hanya jelaskan分𠊎啦，但係分人還分化，還想分化，佢講个juga錯。你識見這貨memang有仙骨个人，佢仙骨啊，放下啦，𠊎个還細還生，31歲還聽啦，聽佢這个書啊。到這下吧，𠊎毋識聽過樣个書，𠊎毋識聽人講，毋識尋到有樣个該書啦。Tapi佢該八卦輪都有啊，該八卦輪都有，你都像這通書般有。Tapi該本書吧，毋識有啊，有到吧通書，通書都有。這通書dari往擺都有啦。Tapi該通書啊，mungkin係該爆啊出來嘛，該爆啊出來啦。Dari這个27000年中國古語書个爆啊出來啊。Sehingga會terlahir啦。Terlahir到這个通書樣啊。Berarti該通書吧，該係貨樣啊。該本通皮書啦，該係無通皮書。該吧，該个印度啊，該印度爆啊出變這个，變這兜啊，該印度爆啊出變這兜有，都草機啊、打通行醫啊、通書啊、算命先生麼个東西啊，啊，該爆啊出來吧。Jadi該个，本來下吧講到自家這吧，全部吧，該anak cucu，該个cicit樣啊，該毋知麼个白係个藍了樣啊，毋知个紅也个黃也个青樣啊。Jadi𠊎算到吧，saya ini adalah orang yang beruntung啊。因為𠊎識看過樣啊。𠊎識看過，𠊎識看過，hanya看過，tapi毋曉麼个membuktikan樣，毋曉麼个membuktikan bahwasanya kalau𠊎都識看過樣，識看過樣个東西啊。Jadi，這吧算到一隻keberuntungan，𠊎 keberuntungan了啊。算到𠊎 keberuntungan嘛，kawan。因為𠊎31歲，𠊎本事看个東西啊。所以上下，大家人个呢，umpama个樣呢。到𠊎想到該本書去啦，𠊎來錄樣啦。這dunia無麼个東西。佢摎一個hampa，恁hampa个東西樣啦。你想，係講你想到人，kembali lagi，又翻講自家思想想法了啊。真得人驚。你來讀吧，你會哭，哭狂啊！𠊎呢，𠊎還要分你講幾句，𠊎都今晡日𠊎睡毋落覺。係𠊎上下，𠊎緊係想，緊係想，想到這個𠊎，這變𠊎个一個pelajaran。𠊎pelajaran到今晡日還讀毋識落去啊！你慢讀，你兩慢讀去啊！愛加个orang-orang utusan个樣mengerti啊！這個毋係叫个orang utusan嘛？佢講分你聽，你毋知啊！𠊎都還毋知啊！像這一個人講話，該人毋知你講麼个，該人啊，毋知你講麼个啊！愛結婚啊，tapi這貨食毋久，其實100過歲，100過歲時候，七日佢本事落陰府，落陰府佢本事看佢倈啊，佢本事看佢孫，佢孫也死咯，佢孫死，佢倈死，佢番婆死，死手啊！死手啊，該兜人死手啊，佢100過歲人了。Bahkan佢孫到了番婆就死了啊，你想个？Berarti這火把有一隻，有一隻樣个無？得到命令个人啊，得到命令啊。𠊎看佢無麼有食飯。Biasa人家講，無食飯會死，atau麼个東西。𠊎看佢biasa，大山肚歇到，佢自家單儕。佢來錢到鐳，屋強強，想轉麼个東西，apalagi佢大山肚个種个細貨。佢在白雲丹个啦，白雲丹沙堡肚个啊，沙堡肚个歇到。𠊎biasa𠊎前年去偷个山，佢知知人偷个山啊。Bahkan幾多隻吧，你偷个吧？你搭个山嘛，你幾多儕人，幾多隻人去个該，佢話知知樣。因為佢話毋係搞人，佢毋係滅人，這火把恐怖人。Tapi收尾吧，有个死啊，佢恁厲害，恁厲害，佢揸到有書个人，又揸到，你係用，知道，知得天，知得地个人嘛。Pada akhirnya juga死啊，樣。佢強嘛，juga死啊，樣。Jadi𠊎，分講𠊎來尋佢个jawaban啊，untuk這个書个jawaban，berarti係因為人類啦。這人類吧，才頂起一點清灰，頂到一粒沙，頂到一粒露水啦，一點露水樣。Jadi變到恁simple啦，恁simple，試到恁biasa了。你變到自家話曉menguasai diri哦，樣啊。你緊努吧，緊想，你緊學啊，變自家話曉menguasai自家diri啊。27000年中國古語書啊，阿會尋，你愛阿會尋个書啊，你本書吧阿會尋。Mungkin吧，恁多人少聽。Tapi𠊎識看樣，不對个出吧，𠊎就六七米地長，把該个書啊，噗噗，這貨啦，這貨佢本事个奶啊呢，个奶啊，个奶，个奶佢那，佢煮飯，佢煮飯啊，佢煮个飯啊。佢大海，大海的後火，這樣當天嘛，佢裡做開啊，裡開做開啊，你佢使用冷氣，佢木開會掉，你知佢放个麼？放个泥啊。个泥个煲來煲去，煲來煲去吧，煲出吧，變半煲八木口飯樣。一半啊，个木口啊，一半个飯。Jadi𠊎識看有个佢搣東西，jadi這貨恁厲害人。佢搣東西啊，佢菜撿嘛，佢用撿个啦，佢可以搣菜个，搣菜，搣家，搣這樣啊，搣意思，搣這東西。該人去个該个，你講愛捏buruk樣嘛，毋曉。毋曉，因為佢分佢風潮啊。佢還得屋啊，分佢風潮啊，分佢，分鴨潮啊，鴨潮風潮啊。所以往擺个這時候，其實毋係理人嘛，佢毋知會殺生每人。佢个行行行行轉，个人乜不穩，你係剁人个頭那啦。Jadi kemungkinan besar，有kemungkinan besar啦。Berarti這班人馬啦，佢係黎明這班人馬，黎明啊。乜老太伯這班人罵，乜李吉啊、李明這班人罵。𠊎11歲還有8號歲吧。你這把佢愁到，往擺愁到人咧，係無？愁到，愁到人啊！我佢無出面啊，厲害人無出面講。強人厲害人啊，佢無出面，mungkin佢得到較該輸啊，該天分一隻命令啊，佢受罰受來啊。好，到這位置啊，各位呢，這把自家hanya untuk來 anggap ya講生趣啦吼。Selamat malam semuanya. Ya. Terima kasih untuk這個，感謝多多untuk這個時間，你兜儕還有理得，理得看到阿龍先啦。𠊎 juga 感謝你兜儕 juga 有 hadir untuk 這個 live 理得，其實 di sini tempat untuk kita 來參考个，來講一兩句好話，jadi 𠊎祝福你兜儕 semuanya ya，分下，分下，分下人啦，平安大吉啊，南無阿彌陀佛。